우리가 상상했던 그림과 너무 다르다. 야, 20평 살다가 40평 이상 그 느낌인데 이거. 진짜. 진짜네. 아, 오늘 계획 다 틀어졌네. 원래는 지금쯤 도착해서 그러니까 산에 올라가서 김밥이나 라면 먹고. 이래다가 한 오후 3시 도착해서 산에는 못 갈 것 같고, 많이 늦을 거 캠핑장 가서 그냥 쉬다가 내일 아침에 등산을 하든, 아니 이번엔 내일 아침에 일어나자마자 빨리 집에 가서 애들 아침 챙겨야 되는데. 산에서 가서 먹을 거 빨리 꺼내봐. 먹게. 여기서 먹어야지. 원래는 이거 산에서 먹어야 되는데 힘들게 올라와가지고. 우리가 상상했던 그림과 너무 다르다. 맛있어. 정상에서 먹은. 밥 먹고 커피 마시니까 되게 맛있다. 산에서 먹으면. 야, 팔당대교까지 3시간. 이 아름다운 길, 자기가 얘기하는 아름다운 길. 용담대교. 차 꽉꽉 막힌다. 나 여기까지 왔었잖아, 자전거 타고 집에서. 나는 걸어서 왔다니까. 아, 맞아. 난 여기서 거의 걸었어. 10만 킬로? 10만 킬로. 아, 10만 킬로가 아니지. 10만 보. 10만 보. 한 60킬로. 진짜 여기 왔지. 나는 자전거 130km로 여기 이렇게 왔어. 자전거 130km. 돌고 나니까 한 7, 80 됐나 해서 한강 한 바퀴 더 돌고 들어갔지. 그날 내 목표가 130km였거든. 왜 130이야? 하루 라이딩 양을 늘리는 때였어, 그때가. 내가 강요는 안 하는데, 근데 운동은 진짜 이거 평생 해야 되는 거야. 인생에서 정말 도움 되는 거야. 아, 야, 저기 봐. 산 색깔 봐봐. 아, 듣기 싫어. 앞으로 눈으로 보는 거랑은 달라. 자, 그래서 하던 얘기 계속하면 운동할까 말까. 아니, 그냥 삶이 다 행복해져, 운동하면. 근데 진짜 예쁘다. 아, 이 길도 지겹게 많이 본다, 그치? 절인지 저 사찰도 맨날 보고. 우리 여기 이쪽 너무 자주 오는데, 우리 이 근처 이 근처 살자, 이제. 이 근처 살아야겠지. 양평에다 집 얻자, 이제. 채널 이름도 바꿔버렸어. 양평 웃기네. 야, 오늘은 그냥 우리 차 안에서 대화하는 걸 끝내자. 물도 되게. 여기 너무 이쁜데? 여긴 어디야? 산하니. 신양수대교. 여기가? 아, 돌머리 저. 그래. 돌머리 여기 카페 좋은 데 많은데. 그리고 양수에 들렀다 갈까? 어차피 늦은 거? 커피도 마셨고. 커피도 마셨어. 그냥 갑시다, 캠핑장으로. 그래, 오늘 복장이 이게 산행 복장이잖아. 아, 맞다. 나도 좀 그래. 나 지금. 너 그 등산복 입으니까 한 5살에서 10살은 더 늙어 보이는 것 같아. 이바지? 야, 이게 등산복이 그게 있네. 나도 이걸 등산 이런 걸 입으면. 그래, 오늘은 이제 10년 더 늙어 보여. 늙어 보여. 등산복도 젊은 사람들이 입으면. 맞아. 이뻐 보이긴 하지. 이뻐 보이고. 등산복만의 문제는 아니야. 어쩔 수 없다. 이시영이 입었어도 얼마나 이뻤겠어. 내가 좋아하는 연예인이지. 그렇지. 일단 운동 좋아하고. 김종국, 이시영 딱 동지야. 운동 좋아하는 사람들은 다 나의 친구들이고. 헤이 브로. 그대로 그렇게 생각 안 해. 헤이 브로. 그래서 저 LA에서 내가 운동할 때 그냥 헬스장에 온 친구들이 다 친구야. 브로야 다. 나이가 한 20, 30, 40대 이상에서는 다 친구야. 그러면서 얘가 하고 있다 그러면은 이렇게 약간 이렇게 표현하면 다 돼. 이 표현만 쓰면은 다 돼. 그러면 비켜준단 말이야. 나 할 때 그 친구가 도와줘. 뭘 도와줘? 약간 힘이 붙일 때 살짝 손가락으로 이렇게 도와주는 것만으로도 내가 몇 번을 더 할 수 있단 말이야. 육신의 가족과
맞아. 그러니까 우리 거를 이렇게 한 번 자- 봐서는 알 수 있는 게 아니야. 자세히 보셨네. 아내가 카스 맥주만 마신다. 맞아. 대박이야. 또 아, 그리고 아내가 명품에 관심이 없다. 없다. 아예 없지. 남편이 커피 매니아다. 맞아. 남편이 차에 관심이 많다. 그냥 공통점 그런데 차에 나한테 관심이 많지는 않은데. 치명적 차이점. 치명의 차이점. 남편이 운동을 싫어한다. 아내가 캠핑을 싫어한다. 잠깐만, 거기서 약간 힌트가 좀 나왔어. 우리 둘 다 캠핑을 좋아하는 사람은 아닌데 근데 캠핑이 좋아지려고 하는 사람인가 보네. 우리는 캠핑, 나는 아직도 캠핑이 좋진 않아. 난 솔직히 너랑 있는 게 좋은 거야. 이거 내가 그렇게 지금 좋아? 진심인데. 자기는 지금 이 코로나 상태이기 때문에 다행인 줄 알아. 이거 아니었으면 내가 주말에 이렇게 시간 내기 쉽지 않아. 알지? 그러니까 못 만나고 있는 사람이 얼마나 많아. 만나서 고맙습니다. 대부분 주차비를 여기 와서도 결제해요. 감사합니다. 오늘은 야영객 많이 왔나요? 저희들 데크 20개인데 오늘 한 15개 정도 차요. 찼어요. 지난번에 왔을 때는 저희 혼자 있어가지고. 그때 혼자 있었어요. 네. 그때 오셨어요. 무섭다고. 예. 그때 뭐 텐트도 안 치고. 맞아요. 기억나시는구나. 예, 맞아요. 네. 네. 감사합니다. 감사합니다. 와 예쁘다. 오늘의 우리 집. 야, 느낌 완전 다른데, 그때랑. 그때랑 진짜 그때는 완전 초록이었는데. 용문산 식감데크. 예쁘게 물들었다. 여기는 깨끗해. 저 옆자리 치워줄까? 쓰고 싶지. 맞아. 그 빗질을 내가 저번에 알려줬는데 그거나. 왜 이렇게 엉성해 보이냐? 이렇게 이런 데 살면서 봄, 여름, 가을, 겨울을 저렇게 느낄 수 있는 사람들은 참 부럽다. 저 집 사람들. 이거 봐. 어마무시하네. 뒷자리에 누가 셋이 절대로 올 수 없어 이제. 새로운 아이템입니다. 자, 새로운 아이템. 아무튼 이걸 설명해야지. 사람들한테. 난 자꾸 미지멀인데 본의 아니게 뭔가 늘어나 지금. 이거 끝났어. 설치 끝. 자, 오늘부터 너는 우리의 가족이다. 야 여기서 앉아봐. 아까 너무 편하다. 자식 느낌. 야, 20편 살다가 40편 이상 그 느낌인데 이거. 진짜. 큰 집 얻었다 우리. 우리의 캠핑 라이프에 활력소가 약간 됐네. 이제 문 닫을까? 닫자. 말아 올릴 수도 있는 거야. 그냥 텐트도 보면 애들 장난감처럼 재미지게 만들었어. 오늘 캠핑 장비 소개. 더 캠퍼에 이거 이름 뭐야? 코지팝. 코지팝. 코지팝 원터치 텐트. 면 텐트입니다. 안에는 니모 조르 25L 사이즈 2개, 무게 하나 들어갔다. 그리고 침낭은 베이스 캠프에 구스 800짜리 2개. 그리고 네이처 아쉬워 이거 빨간색이어서. 네이처 하이크 색깔을 써야 돼. 에어필로우. 자, 이 정도. 오늘의 숙소동은 이걸로 끝. 숙소동. 그리고 난로 태서 77A
추울까봐 가져왔는데 필요 없을 것 같아. 필요 없어. 하나도 안 추워. 춥지 않고. 지금 11월. 자, 오늘 장면 이게 끝이네. 음. 테이블 하나, 의자 2개, 난로 하나, 그리고 텐트 하나. 원래 계획은 등산 갔다 와서 이거 설치하는 게 계획이었는데. 아니 근데 지금 오늘 여기 뷰도 좋으니까 어. 그냥 여기 앉아서 즐기자. 오늘은. 그래. 너무 좋다 이거 단촐해서. 단촐해서 좋다. 이게 사이즈는 크지만 우리 같이 간편하게 설치하고 하는 데는 최고인 것 같아. 원터치. 그리고 원터치가 플라이가 있으니까 좋아. 비올 때. 일반적인 원터치는 그냥 피크닉용인데 얘는 1박 하기에도 무리 없지. 플라이가 있으면. 아무튼 만족. 아무튼 끝났지? 빨리. 맥주 마시고 싶어 지금. 미쳐? 이제 너달 걸 웬일이야 맥주를 드시고. 나도 맞춰야지. 춥시다 너무 좋다. 나 맨날 오만 얘기지만 나 저기 I'm nothing without you. I don't know what I would do without you. 울긋불긋한 산을 쳐다보고 있으니까. 좋아. 좋다. 우리 일정이 된 나의 목표는 내일 아침에 최대한 집에 일찍 가는 거야. 이번에 산에 가지 말까 그냥. 욕심부리지 말자. 그 산이야. 내년에도 갈 수 있고. 그래. 그치? 애들 책임이 우선이니까. 그러니까요. 지금 수능 2주 남았잖아. 일찍 가자. 여기도 충분히 지금 좋아. 여기 좋아. 여기서 쉬는 거 좋아. 여행도 한 달에 한 번, 그 정도의 비용을, 큰 비용을 쓰는 여행은 한 달에 한 번 정도면 충분한 거지. 그런데 캠핑은 비용도 되게 저렴하고 매주 나가도 부담 없고 자기 영상 찍는 것 때문에 매주 나가는 게 부담스러운데 난 여행 하루하루 가지고 부담돼. 내 장밖에 양이 너무 많아서. 내가 기록으로 남기는 거는 사진이든 영상이든 그때 즐겼던 느낌을 나중에 다시 느끼고 싶어서 남기는 거야. 맞아. 기록이 없으면 추억도 안 돼. 사실 한계가 있어. 기억하는데 기억을 소환하는데 한계가 있어. 아무튼 나이 들면서 조금 실용적이고 재미있는 취미가 생긴 것 같아. 금세 다 먹었어. 그러니까 다른 집들은 다 고기 굽고 난리 났던데 내가 한 게 아니라 엄마가 사준 거. 야, 하늘 너무 이뻐 여기. 저쪽 이뻐. 사진 한번 찍을까? 찍어봐. 아 제발. 나 전지현 같아? 아, 쓸데없는 소리. 욕 나올 뻔했어. 하나, 둘, 셋. 내가 얘기해서 너무 심했다. 고구마 하자고 그래가지고 싸운 게 아니라 내가 아예 집에서 가져왔다고. 잘 해봐. 아니 이런 것도 남자들이 하고 하는 거야. 보통 캠핑은 남자들이 많이 하는데 근데 우리 집은 좀 진짜 그런 거 따지지 마. 이렇게 하면 맞아? 그것도 인지라고 또. 생제 오지게 내겠다. 이거 내가 했다고. 오늘도 왜 술 마시러 온 느낌이야. 1차 끝내고 이제 2차 가게로 옮긴 느낌. 자, 2차. 이제. 예쁘다. 그림 같다. 외국 같다. 그냥 산정상 안 가도 여기 좀 가을 느낌 아쉬울 거 없어. 가을 느낌 많이 나는데. 가을 느낌. 물씬 풍기네.
저 빨간 거 봐. 저 단풍 색깔 봐. 아 여기 있다. 오, 이쁘다. 오, 여기 너무 이쁘다. 오, 세상에. 280인가? 어. 우리까지 있으면 셋이야. 그래. 또 있어. 이리로 가. 280 이제 부영됐어. 우리 거는. 아, 우리 거는? 저 벤트 창은 왜 닫지? 그럼 비가 와도 괜찮잖아. 우리는 비 오면 닫아야 되잖아. 아, 오, 그냥 거네. 아, 우리 부식이네? 여기 너무 예쁘지, 여기? 우와. 여기 진짜 좋다. 야 여기가 생각해보니까 화장실 앞이 명당이네. 여기 이 자리가 명당이야. 여기 진짜네. 여기에 의자 갖다 놓고 앉아. 대박이네. 오늘 안 사실. 어. 280 최신 버전. 너무 예쁘지? 색깔 예쁘지 않아? 올리브. 우리 하나 더 살까? 아니? 그건 뭐야? 그냥 돼지. 아 돼지불고기? 돼지 불고기인데 빨갛게 양념한 거야. 근데 오늘 저녁이 끝이야. 그래 이렇게 간단히 먹고 끝내. 아니 눌러야지. 오. 이거 먹어봐. 참치 싸 먹어. 괜찮지? Take me back, all the way back to the days. Daydream. 야, 여기 영상 찍는다고 따지냐? 결혼 생활 20년 만에 처음 아니야? 내가 연진이 많이 써주는데 이런 거라도 하니까 이렇게 받아먹는 거지. 좋은 점도 많네. 와이프한테 이런 쌈도 받아먹어. 항상 고기에는 야채가 따라가요. 콜레스테롤 때문에 자기 이번에 검진했을 때 뭐가 문제 나왔는데? 그래서 야채 좀 먹어야 되는데. 약간 혈압이 약간 높고 예전에는 좀 운동을 많이 하는 사람들은 HDL 이게 높잖아. 높잖아. 근데 HDL 수치가 높은 거가 그냥 정상으로 떨어졌어. 많이 높았었는데. 그래서 나는 HDL이 높은 사람이라고 약간 자부하고 있었는데 난 낮아. 좋지 않아. 왜냐면 식단이 좋지 않으니까 내가 보통. 좀 맵긴 하다. 어? 나한테 맵다. 그렇게 맵지 않은데 나한테. 옛날에 결혼 초기나 까지는 자기가 먹을 걸 먹으면서 이렇게 한 적이 없어. 내가 그 운동하고 아니, 그 이후부터 그런 운동하면서 말을 하기 시작했어. 안 먹기 시작하면서 맵고 짠 그 거. 전에는 못 먹던 사람이 아니야. 체질이 바뀐 거야. 와, 야. 잠깐. 네. 근데 김이 안 나. 기분이다. 오, 호박고구마야? 몰라. 진짜 잘 익었다. 마치 찐 것처럼 세상에. 자, 한번 먹어봐. 먹어봐. 아니야, 자기 먹어. 진짜 꿀맛이라는 표현이 맞다, 진짜. 진짜, 이거 봐. 진짜 이 꿀 같아. 기름, 아니 뭐야. 윤택, 윤태. 윤기. 윤기. 말문이 막혔어? 이 윤기가 잘잘잘이다 진짜. 이거 생각하면 진짜 겨울에 히타 안 사고 이거 날로 산 게 잘한 것 같아. 히타를 살려고 그랬어? 페니타. 이거 찍고 있나? 와. 그래서? 이게 나오나? 뜨거워. 하긴 지금 초저녁이야. 몇 시게? 7시 반?
놀랄걸? 5시 59분. 대박이지. 너무 간편한데 준비된 걸 물만 부으면 되는데. 이게 캠핑용이야 그럼. Being vulnerable made me feel less than I am. 진짜 불타네. I have never known till you entered 쉘터 아니 좋다. 계속 뜨겁다 춥다를 반복하고 있잖아. 밑에는 뜨겁고 여기는 춥고. 그래도 쉘터가 나을 뻔했네. 무조건 쉘터네. 이제 우리도 캠핑 쉬어야겠네. 수능도 있고. 온 식구가 다 오니까 집도 치워야 되고. 나는 왜 장난을 만나가지고 남들은 안 하고 고생해야 되는 거야? 어? 모든 조건에 다 맞는 사람이 어떻게 만나? 자기가 그러니까 나쁜 조건이었어. 좋은 조건에 결혼을 한 건 아니지. 근데 우리가 아주 어릴 때 그냥 서로 좋아하니까 당연히 결혼하는 걸로 생각하고 결혼했었잖아. 둘 다. 내가 조건 따졌냐? 그런 거 없이 결혼했지. 요즘은 그래도 다들 조건 잘 보고 미래를 좀 설계해보고 결혼하잖아. 근데 우리는 그런 것도 없었지. 그래서 우리는 완전 감정적으로. 그냥 감동적으로. 난 너가 지금처럼 이렇게 사회적으로 좀 높은 이시잖아. 어떻게 보면. 어떻게 보면. 근데 그런 것도 생각도 못했어. 너가. 우리가 뭐 그런 거 생각하냐? 생각 지금 안. 좋고 이 사람이 좋으면 땡이었지. 무슨 앞나 무슨. 좋아서 결혼했는데 결혼하고 보니까 둘 다 나름 잘하고 있어서 다행인 거지. 서로. 그래서 서로 잘 만났어. 둘 다. 그렇게 생각해. 내가 점점 그렇게 생각하려고 노력해. 노력해. 그래서 너 생각 안 해왔었잖아. 잘못 선택한 것처럼 얘기한 적 있잖아. 지금 좀 바뀌었어. 유튜브 때문에. 좀 그런 것도 있는 거 같아. 유튜브에 사람들 반응 보고. 나의 삶을 누군가가 본 적이 없잖아. 그게 미안해. 내가 그렇게 자기를 많이 깎아내린 것 같아. 20년 동안 내가 너한테 내가 막 이렇게 더 이렇게 했으면 좀 자존감이 보통 높아졌어. 솔직히 좀 억울해. 그렇게 자존감이 낮아 사람이. 아니, 나는 시청 가도 아니 딴 사람 앞에서 자존감 되게 높은데 너 앞에서는 좀 작아. 너 앞에서는. 됐어? 나 자존감 하늘을 찔러. 근데 너 앞에서만 작았던 거야. 결국 내가 부족한 걸 끝냈어. 끝까지 따뜻하게 먹을 수 있는 거. 겨울은 이제 그만. 겨울에는 안 해. 12월에는 안 다녀. 아직 겨울 아니야. 그래 11월까지만 하자. 11월까지. 혼자서 이거 다 먹었어 너. 너 오늘 지금 맥주 4개에다가 저녁 먹었지. 이 어묵탕 다 혼자 다 먹었지. 어쩌라고 이거 살찌는 자기가. 다음 주부터 또 열심히 운동해. 그러니까 꼭 운동해. 오늘 코지팝 텐트에서 첫밤 저녁밤 생각보다 넓어서 너무 좋네. 해봐 요거까지 했어 지금. 짱이야 완전. 너무 잘했어 이거. 이걸 하기 잘한 것 같아. 너무 따뜻해. 이 정도면은 진짜. 겨울에 달만한데. 그러니까 겨울 다니자. 그냥 해본 소리 했어. Baby, it took just one kiss. 산에 올라가면 많아. 오늘밖에 안 볼 수 있거든. 아침에 이렇게 새소리 들으면서 좋은 풍경을 보면서 패드할 때 난
이때가 최고야. 캠핑하면서. 물론 짧은 순간이긴 하지만. 커피도 마시고 어쩌겠어. Cause you took my scars, bruises and broke. 가봐서 밴드가 아래쪽으로 가야 돼. 밴드가 이쪽에 있어. 여기 있어. 그러면 이쪽. 그리고 발로 밟고 거기를 어긋나게. 갖고 있는 양쪽은 날개. 아이고, 제대로 배웠구만. 배웠구만. 자, 이 텐트 만족도 몇 점? 100점이야. 나 빠뜨린 거 없지? 아니야. 바꿔 내 마음이 지금. 그래, 가자. 빠이. 세 번째 용문산. 올해는 빠이. 어, 내년에 봅시다. 안녕. 용문산 자연이 안녕. 용문산 두 번째 온 소감은? 내가 제일 좋았다. 지금까지 다닌 캠핑장 중에서 제일 좋았다고 했잖아. 아, 제일 좋아. 사람들은, 대부분 사람들은 이 휴양림 그렇게 원픽으로 뽑질 않거든. 복합적으로 봤을 때 좋은 거지. 근데 자기는 이제 원픽이 아닌가 봐. 계속 내가 나 내 마음을 알아봤어. 원픽은 아니야. 자기는 어디야? 지금까지 다닌 데 중에서? 이게 그때의 느낌과 어우러져서 이게 나는 계속 기억에 남아. 그래서 난 좋았던 거는 사실 그 성불산인 것 같아. 아, 성불산. 성불산 때. 자빠진 데? 자빠진 데가 거기가 참 좋았던 것 같아. 그리고 휴양림 자체는 별로였는데 좋았던 건 오서산. 그렇지. 오서산. 그때 그 감동. 맞아, 오서산 꼭 정상에서의 그 감동. 탑3 안에 들 것 같아. 우리가 다녔던 중에서. Show me how to heal, and now I 이렇게 진짜 거의 30분 만에 그 산속에서 도심으로. 산속에 있다가 이렇게 완전 도심 한복판으로 와버렸어. 이렇게 건물들이 보면 다시 현실로 돌아온 느낌.